백은혜 배우님. 예. 극중 인어공주가 찌질하게 나오는데 배우님도 찌질한 면이 있으신가요? 이런 게 있었군요. 있는 것 같아요. 어느 부분인지는 잘 모르겠는데. 지금 아니, 형균이 오빠가 되게 편하게 그냥 얘기해. 형균이 오빠가 언젠가 저한테 진짜 너는 인어공주랑 너무 잘 어울려라고 얘기하죠. 그쵸? 네. 어느 면이 그러셨어요? 아, 토스하시는 거예요? 네. 포커스가 네. 이게 편하게 은혜가 예. 아 되게 너무 푼수 같아가지고 푼수 같고 좀 사람 말 잘 믿고 평소에도 막 오빠 뭐 언니들이 거짓말해도 되게 잘 속아요. 그런 게 참 인어랑 되게 닮은 것 같아요. 좋게 얘기해 주셨네요. 무슨 얘기, 뭘 좋게 얘기했다는 거예요? 내가 보기에는 충분히 웃으면서 욕한 것 같은데. 네. 다 잘 섞는다 이런 얘기. 네. 이렇게 하는 거 맞죠? 찰칵찰칵 하시고. 문제 없는 거죠, 형님 씨? 아 분위기 안 좋으면 얘기 좀 해주세요. 굉장히 좋은 거 아, 같아요. 굉장히 좋아요? 알겠습니다. 저희 다 행복한 것 같아요. 그럼 이렇게 얘기하고 있는 우리 조영균 씨한테 아무거나 짚어져 있는 예. 질문 한번 드립니다. 찰리역 외에 하고 싶으신 역할이 있다면 그 이유는 가로치고 혹시 신데렐라도 가능한가요? 네, 맞습니다. 아 저는 진짜 원래 하고 싶은 거 제가 인터뷰 때 얘기를 한번 했었는데 해드리기 진짜 하고 싶더라고요. 근데 신데렐라는 역사력이 너무 잘해가지고 사실 엄두가 안 나요. 정말 저희 옆에서 보는데도 네. 가끔 여자라고 착각을 해요. 정말 이런 막 손동작이나 이게 그런 좀 크게 좀 나더라고요. 넣어주시는데 넘어졌을 때 이게 표정이나 이게 좀 관객들이 보시기에 거리가 좀 있긴 한데 저는 가까이서 보잖아요. 이게 입술이랑 움직이는 게 정말 너무 약간 소름 돋아요. 그래 그 씬이 끝나고 들어오면 약간 저 혼자 자책해요. 내가 왜 이러지? 나쁜 건 아니니까 그만큼 이제 잘하는 정체성을 찾아갈 수도 있는 거고요. 그만큼 이제 역사님이 신데렐라를 훌륭하게 소화한다. 헤드윅을 원래 하고 싶어 하셨어요? 예? 헤드윅이 하고 싶은 노래는요? 예, 해보고 싶다는 거죠. 네. 어떤 노래예요? 예? 헤드윅에 자신 있는 노래 같은 게 있어요? 우리 분위기 잡아서 시키고 이러지 않아요. 그냥 제목이 궁금해서 그래요. 위그너 박스 되게 좋아. 어떻게 부르는 노래였죠? 제가 제일 분위기 달 어떻게 부르는 노래였죠? 얼굴에 메이크업 가스텐 노래 일어나서. 예? 일어났어요? 네, 조금만. 아니요. 에이. 일어나면 꼭 움직여야 될 것 아, 같아요. 히트박스 있으면 난쟁이들 하나, 둘, 셋, 넷. 네, 얼굴에 메이크업 정말이에요? 가스텐 노래 찍지 마세요. 예쁜 선물 가방 있으면 자, 다음에 소노트에서 헤드윅 배우를 찾으면 그냥 꾸밀 뿐입니다. 바랍니다. 예. 꾸밀 뿐입니다. 네, 소노트 배우, 예, 괜찮아요. 좋은 회사니까요. 우리 또 다른 주인공이 좀 질문 찾아볼게요. 호중 배우님. 네? 호중 배우님. 왕자님 대 할아버지. 둘 중에 어떤 연기가 더 할만 나세요? 크크크. 할아버지. 고맙습니다. 대판을 이렇게 하면 저도 비슷하게 갑니다. 할 수 있어요. 저도 충분히 할 수 있어요. 배우, 질문이 나올 때까지 조금만 기다려주세요, 호중 씨. 네. 유하 배우님, 공연 중 실수했던 에피소드 있으세요? 가로치고 제가 본 적이 있는 것 같아서. 난쟁이 공연 중에 실수를 좀 너무 많은데 얼마 안 됐는데도 좀 많은데요. 관객분들이 어떤 실수를 보셨는지 모르겠어서. 아니, 내가 본 실수를 맞춰주세요가 아니라 본인이 한 실수를 얘기해 주니까 같은 실수를 알려주시면 돼요. 되게 많았어요. 일단은 프리뷰 둘째 날 치마가 무거워서 벗겨졌고요. 그래서 이렇게 앞에만 뜯어야 되는데 다 벗겨져서 했던 날이 있었는데 호중이가 굉장히 마음에 들어했어요. 훨씬 좋아요.
그런 실수도 있었는데 이제 그 실수 말고 그 외에 수많은 실수들은 대체로 제가 웃음을 잘 못 참아서 생겼던 실수들인데 하루는 제가 연습실에서 그 백설공주가 회상하면서 하는 씬에서 단지 예쁘다는 이유로 성에서 쫓겨나고 라고 얘기를 하면 스태프들이랑 배우들이 항상 웃어줬어요. 그래서 저는 거기가 되게 개그 포인트라고 생각했고 공연장 와서 막상 보니까 거기서 많이 안 웃어주시는 거예요. 그래서 제가 안일해졌나 봐요. 근데 하루는 단지 예쁘다는 이유로 하는데 어떤 분이 하하하 저쪽에서 제가 거기에 흔들렸어요. 그래서 보통 연습실에서 늘 당하던 비웃음인데 이걸 당하니까 제가 못 참고 어이구 제 그래서 그때 너무 크게 웃어서 제가 그 밖으로 나가버렸던 적이 있었고 또 한 3일 정도 지금 웃고 있는 포인트가 있는데요. 그 우찬이 마법사는 우찬이라는 배우가 마지막에 너희가 주인공이 됐다고 이렇게 책을 펼쳐주잖아요. 근데 그게 원래 그냥 백지였는데 거기에 가사를 써왔더라고요, 3일 전에. 그래서 그게 뭐라고 또 느껴요. 근데 그래서 거기 웃고 있는데 얘는 이유를 모르면서 또 같이 웃더라고요. 아니 웃으니까 되게 웃기잖아 그냥. 그래서 제가 웃음이 많아서 또 한 번은 우찬이가 연습실에서 되게 맹맹하게 생겼는데 드레스 리허설 하는데 여기에 그 스모키 메이크업을 했는데 그게 너무 웃기게 생긴 거예요. 걔가 이렇게 되게 온몸 파탈 난쟁이 할 때 얼굴을 보고 훔치 무슨 터지겠다 이런 감정이 첫날부터 있다가 그걸 역산이한테 고백을 했는데 역산이가 하루는 쟤 보라고 계속 그러는데 그래서 제가 우찬이 얼굴을 잘 못 보는데 그랬는데 그 뒤로 제가 웃음 포인트를 이제 제가 진지하게 하지 말아달라고 좀 덜 해달라고 했는데 하루는 자기 여기 뾰루지가 났다고 컨실러를 바르고 나오겠어요. 근데 막상 돌아보니까 털을 붙이고 전 너무 거기서 웃었어요. 노래하다 그래서 너 왜 그러냐, 내가 내 씬을 잘하고 싶은데 그러니까 누나 컨실러 땀이 지워지니까요 이렇게 얘기해서 저도 네 이렇게 넘어갔던 수많은 실수들이 있네요. 이제 몇 개만 말씀하시면 꾸준하게 몇 개 말했죠. 네, 이제 그만 얘기할게요. 정말 좋은 배우예요. 무대에서 어떻게 하는지 몰라도 질문하면 이 말을 길게 해주니까. 실수가 많았어요. 네. 근데 우리 너무 좋아, 너무 이뻐 보여요. 네. 그죠? 네. 남자를 찾고 있는데 같은데. 자, 최호중 씨. 네, 두 번째 영상, 두 번째 그 질문 도전해 보겠습니다. 최호중 배우님 영상을 봤는데 호중 배우님 평소에도 여성분께 추근덕 거리시나요? 이런 질문입니다. 나 이럴 줄 알았어요. 그래서 제가 그때 고민을 했잖아요. 사실 저한테 누구 뒷담화 까는 걸 할래? 아니면 추근덕 되는 걸 할래? 뒷담화 까는 거를 이제 선기 형이 했고 제가 추근덕 되는 걸 했는데 찍고 나서 보니까 찍으면서 연기를 하면서 너무 자연스러운 거예요. 저도 모르겠어요. 이거 어떡하지? 그리고 그때 본 분이 처음 뵌 분이었어요. 처음 딱 안녕하세요. 저 추근덕 거리겠습니다. 그때 그 추근덕을 했던 미용사 저기 있어요. 그래가지고 찍고 나서 그 비하인드 컷을 꼭 넣어달라. 안 그러면 진심으로 오해하니까. 저 2번씩이나 찍어놨잖아요. 청봉분한테, 분장한테, 그다음에 은혜한테도 추근덕거리고. 2편장이 되는 거예요. 사실은 안 그러고요. 네. 정착 잘하고 16년 연애해서 결혼합니다. 16년을 연애했다고요? 네. 지금 몇 살이에요? 35시. 그럼 몇 살 때부터요? 고3 때. 중간에 안 바뀌고 그 여자랑 쭉. 그 가시다가 그 네. 목적지가 가끔 틀릴 때가 있잖아요. 거기까지만 하겠습니다. 야, 다음 관객과에 대한 2부 준비하도록 하겠습니다. 야, 신혼을 어떻게 한 여자를 뭐지? 정정하셔서 그런가? 사실입니다. 네. 자, 우리 또 다른 질문 같은 거. 우리 역삼 배우님과나 전역삼 배우님 여자 목소리로 대사
넘버까지 소화하시는데 비결이나 어려운 점이 있으신가요? 제가 들어도 여자 목소리로 노래를 잘하는 것 같진 않은데 이렇게 질문이 나왔는데 되게 힘들어요. 고맙습니다. 네. 네. 되게 힘드니까요. 되게 힘들어요. 한 번만 더 다시 해주세요. 지금 사진 좀 찍으시다. 되게 힘든 표정으로 한번 되게 힘들어요. 되게 힘들어요. 네, 고맙습니다. 네. 거기까지 내가 다 이런 식으로 하는 거 맞죠? 우리 눈에 보이는 거 다 한번 해볼게요. 조영균 배우님, 찰리는 왜 인어가 준 약을 먹었는데 결국 엔딩 장면에선 다시 난쟁이로 돌아온 건가요? 궁금합니다. 아 이거 뭐 물어보신 분들이 좀 많으셨는데 네. 우선 첫 번째로 마녀가 키를 줬잖아요. 큰 키 구둥신. 예. 실제로는 구둥신. 아, 예, 예. 큰 키를 줬는데 그게 이제 3일이라는 전제 조건 하에 그런 이제 소원을 이뤄줬거든요. 근데 이제 뭔가를 얻지 못하면 대신에 물거품으로 사라질 거다. 난쟁이 말로 돌아갈 수 있는 게 아니고 사라질 거다라고 얘기를 하는데 잠깐만요. 이 질문 하신 분이 혹시 여기 계세요? 지금 앉아 계세요. 궁금하신 분 가셨어요? 가셨으면 대충 얘기합시다. 네, 네, 네. 이게 키가 작아진 이유는 다 아시죠? 빛과 떨어져가지고 1+1이 되고 1+1이었는데 떨어져서 다시 난쟁이가 됐는데 인어가 그걸 막아준 거예요. 예. 예? 질문하세요? 저 어쨌든 답변 충실하게 해야 돼. 예. 예? 뭐라고요? 아니, 대화를 하는데 끊었으면 말을 해야 될 거 아니에요? 네, 뭐라고 그러셨어요? 예. 예. 그러니까 그 키의 유효 기간이 있어요. 그건 평생 소원이 아니고 언제까지? 종을 울릴 때까지. 네가 소원 목적을 달성할 때까지. 근데 중간에 한번 틀어져가지고 키가 다시 작아졌다가 그걸 이제 인어공주가 대신 자기 시행하면서까지 해서. 근데 물거품이 되지 않았던 이유는 결국 원하는 걸 얻었기 때문에 차이로. 비록 종을 울리진 않았지만. 표정 봐서는 시원하게 지금 해결을 못 하셨는데 시간은 가니까 알았다고 막 이렇게 하시는 것 같아요. 카톡 주세요. 카톡에다 모르시는 거 있으면 홈페이지에 홈페이지가 없나? 어디서 남겨주시면 어떻게든 하겠죠. 예. 많은 분들이 공유하는 사이트 보니까 이렇게 질문하면 알아서 답들이 막 오시긴 하더라고요. 저희 그거 참고 많이 해요. 네. 자, 그 다음 또 우리 인어공주님. 네. 어깨 광의 비결이 뭔가요? 이게 뭐예요? 아니, 소개시켜드릴까요? 얘기했대. 니샤. 아니, 내가 뭐라고 이거 얘기 안 돼. 이제라고? 니샤에 이렇게 바르는 게 있어요. 저희 3명 다 사용하고 있고 이렇게 제품명이 뭐예요? 그걸 잘 글로밤? 뭐 이런 바디밤이라고 얘기하시면 돼요. 여름에 주로 사용하시면 되고 저는 너무 짭짭해서 어두운 색을 쓰고 이제 피부가 하얀 사람들은 이제 밝은 색이 있고 두 가지가 있어요. 근데 기본적으로 어깨 피부가 좀 깨끗해야 되죠. 여드름 같은 거 만나고 그러면 안 되는 거예요. 그런 것 같아요. 근데 좀 까무잡잡해서 네. 그래서 좀 걱정을 했는데 저기 등드림이나 이런 거 없어요. 아니, 피부들은 우리 공주분들은 다 피부가 좋은 것 같아요. 특히 여자분들이라 그런 게 우리 역산 씨는 등 뒤에서 보면 되게 널찍하게 파있잖아요. 근데 거기가 맨질맨질해요. 등 관리는 어떻게 하세요? 아니야. 탑 난 거네? 네. 그럼 뭐라고요? 턱걸이. 아, 턱걸이. 시간이 아직 안 된 거 맞죠? 스태프분들 계시면 끊으셔야 돼요. 아니, 정확히 얘기를 해줘야 돼요. 25분 됐어요? 25분 2분 전 마지막 질문 하나 받고 관객분들의 즉흥 질문을 또 받을 거예요. 걱정하지 마시고. 우리에겐 15분이 아직 남아있습니다. 네. 아무거나. 또 봤어. 현균 배우님. 동안 찰리 대 현균 찰리. 차이점은? 현균 찰리의 매력은 무엇인가요? 매력 발산 좀 해주세요. 존이 시간 1분밖에 없어요. 노래 아까 했잖아요. 노래 말고. 잘생기게. 동화 네. 없는 사람이니까 욕해도 될 것 같은데.
동화 형의 찰리는 뭔가 더 뻔뻔하고 잠깐 같은 분들에게 질문 이해 못해서 아, 저는 동화 속 찰리. 정동화 정동화 찰리와 조용진 찰리의 뭐가 차이가 있냐? 예. 일단 기본적인 라인은 다 비슷한데요. 뭐 동화 형의 네. 경우는 좀 더 열정적이라고 할까? 좀 더 열정적이고 좀 더 근데 동화 형 사실 잘생겼잖아요. 그래서 네. 예, 왕자로 나왔을 때 반응이 좀 틀리죠. 네. 예. 아니던데요? 제가 느끼기에는 정동화 씨는 난쟁이에서 왕자로 변했을 때의 임팩트는 형균 씨가 훨씬 좋아요. 여기까지 할게요. 왕자가 됐을 때 훨씬 더 좋아요, 임팩트가. 동화 형의 매력이랑 저의 매력인 거죠. 그러니까요. 그 차이점입니다. 네, 고맙습니다. 감사합니다. 네, 고맙습니다. 내가 궁금했던 거 같네. 속이 확 시원해. 네. 자, 이어지는 순서. 네, 퀴즈 타임 잠깐 갖도록 하겠습니다. 경품을 주기 위한 순서예요. 자, 여기 있는데 경품 우리 선물 주시는 스태프분 어디 계세요? 어디 있겠죠? 뭐 뽑히면 알아서 좀 갖고 오겠죠? 그죠? 자, 우리 조영균 씨부터 선물은 직접 얘기하고 1번에 선물. 관객분들 이거 퀴즈 내면 맞히시면 선물 드리는 거예요. 이제 선물 준다고 하면 보통 백화점 같은 데서 이 행사 같은 거 되게 좋아하거든요. 경품 순서 가능하겠습니다. 예, 첫 번째 문제 드리겠습니다. 왕자 1위 타고 다니는 말 이름은? 정답이에요. 네, 정답. 네, 그리고 저기 잠시만요. 그리고 한 번은 이렇게 손가락 치는다고 대답을 하시면 안 되고 저기 누구요? 어디서 오신 누구세요? 자기소개요? 네, 누구세요? 어디서 오신 누구? 서울 사는 그냥입니다. 네, 서울 사는 그냥께서 첫 번째 문제 토마스 아퀴나스 정답 맞히셨습니다. 뒤편에 선물이 있는데 첫 번째 선물은 자, 첫 번째 선물은 책입니다. 마음의 양식이 될 책. 제목이 숫자 꼴지 마. 마음의 양식이 될 책, 숫자 꼴지만 선물을 드리겠습니다. 네. 숫자 꼴지마. 진짜 책인데요. 네, 이거 직접 조용히 예. 주셨어요. 마음의 양식이